1号刀平端面，2号刀车外缘，3号洗刀洗外齿，4号刀平齿尖端面，5号刀掏内孔，6号拉槽刀拉内槽，7号掏孔刀经掏内孔，8号外缘刀经车外缘，9号刀切断接料器接料，一端加工完成。现在开始加工另一端，1号刀车端面外缘，2号刀经车外缘，3号汤孔刀掏内孔，4号洗刀洗外缘，5号洗刀精洗，6号洗刀精修。加工完成，看看成品吧。